용순 찬이가 집에 갔다 오더니 도시계가 돼서 돌아왔어요 깔끔하게 털도 다 빗었네 우리 찬이 깨끗한 옷을 입어서 용순이도 만져줘 둘이 경쟁하냐 만짐 경쟁해 문짐 경쟁해 찬이 용순 귀여운 것 같아 찬이 애교쟁이 찬이 가을탱이 무뚝뚝 가을 무뚝뚝 가을 무뚝뚝 가을 눈으로 쳐다봐 내리 찬이 자리 뺏었어요 무뚝뚝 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 유축 레오야 오늘 아빠 온대 너 니 동생도 온대 형인가 술이 일주일간 여기 있는데 가을아 너도 이렇게 와서 애교 좀 피워 아기 좀 피워봐 무뚝뚝 가을 그게 하루아침에 되나요 이렇게 살아왔는데 님들이 와서 애교 펴봐요 아기 좀 피워